హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈరోజు నేను ఒక పౌల్ట్రీ ఫామ్ని విజిట్ చేయడం జరిగింది. మేము మన ఫామ్కి వెళ్తున్నాము. లెట్స్ వాచ్. ఇదేనండి ఫామ్. మేము పోయేది కొంచెం లేట్ అయిందండి. ఆల్రెడీ పిల్లలు వచ్చాయి. ఆల్రెడీ ఒక షెడ్లో దించారు మేము పోయేసరికి. ఇప్పుడు ఇంకో షెడ్లో ఉంది. పిల్లల్ని ఈ ట్రైలర్లో తీసుకొని వస్తారు. ఈ వెహికల్లో వస్తాయి పిల్లలు. మనం ఫామ్ లోపలికి వెళ్దాం. ముందుగా ఇలా రౌండ్గా ఒక రేక్తో ఇలా సెట్ చేస్తారట. సెట్ చేసి కింద పేపర్స్ వేసి అందులో వాటికి సంబంధించిన దానా వేసి కొన్ని వాటర్ పెడతారు. అలాగా సెట్ చేసిన వాటర్లో మాత్రమే పిల్లలను వేస్తారు. కానీ నాకు చాలా ఎక్సైట్మెంట్ అయ్యానండి. ఎందుకంటే ఫస్ట్ టైం నేను ఫామ్ని విజిట్ చేశాను. ఇంతవరకు ఎప్పుడు పోలేదు. అండ్ మళ్ళీ చిన్న చిన్న పిల్లల్ని చూసేసరికి కొంచెం ఎక్సైట్మెంట్గా అనిపించింది. కాకపోతే చాలా బాగుందండి. కాకపోతే పిల్లల్ని ఇలా చేసినప్పుడు కొంచెం బాధ అనిపించింది. కానీ అలా వేయకూడదట. కింద పెట్టి ఇలా ఆ ట్రేలను మెల్లగా వదిలేయనట. అది నేను తర్వాత కనుక్కున్నాను. ఫ్రెండ్స్, ఇంతకుముందు చెప్పాను కదా మేము రాకముందుకు ఒక షెడ్లో వేశారని. అది ఇదే ఫ్రెండ్స్, చూడండి. ఇది దానా స్టోర్ చేశారండి. ఇక్కడ కింద బండలు వేసి నీట్గా సెట్ చేశారు. ఇంతకుముందు చెప్పాను కదా లాస్ట్లో డ్రమ్ గురించి చెప్తానని. ఇందులో మన బొగ్గులు వేసి కట్టె బొగ్గులు వేసి మంట పెడతారండి. ఆ కోడి పిల్లలకు హీటు కోసమని, అంటే వేడి ఉండాలని రాత్రి పూట వీటిని ఉపయోగిస్తారు. ఇలా రంధ్రాలు చేసి ఇందులోకి వెళ్ళి హీట్. ఇంతసేపు మీ ఓపికతో ఈ వీడియో చూసినందుకు ప్రతి ఒక్కరికి ధన్యవాదాలు. బాయ్ బాయ్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే
రెడ్ కలర్లో ఉన్న సబ్స్క్రైబ్ బటన్ నొక్కడం మర్చిపోకండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేయండి.